มึงพี่น้องตูด ต้มเปื่อยๆ ครับ สวัสดีครับพี่น้องทุกๆคนนะครับ พ้อกับผมอีแอบแซ่บนะครับ มาผู้เดียวครับพี่น้องมื้อนี้ พี่อ้ายบ่ได้มานำ เพิ่นติดธุระนะครับ มากับบรรยากาศทุ่งนาพี่น้อง ข้างหลังนี่จะเป็นหว่านข้าวแล้วครับ ที่ตอนนั้นบอกว่าไถนาหุดนะครับ อันนี้คือหว่านข้าวแล้วก็ เขาเอิ้นว่าปั่นบ่พี่น้อง แล้วล่ะพี่น้อง อันนี้หว่านข้าวแล้วเรียบร้อย มันก็สิลาบจั่งซี้ล่ะพี่น้อง อันนี้คือหว่านข้าวแล้วนะครับ เอาบรรยากาศนาหว่านมาให้พี่น้องเบิ่งนะครับ ได้อันนี้พี่น้อง ได้อันนี้มากินอยู่กลางทุ่งนานะพี่น้อง ต้มตูดเป็ดครับ โอ้ย ต้มส้มนะพี่น้อง ต้มส้มใส่ใบบักขามพี่น้อง ใส่สมุนไพรนี่ครับ เป็นตูดเป็ด บั้นท้ายเป็ดพี่น้อง มีแต่บั้นท้ายใหญ่ๆเลยพี่น้องนี่ โอ้ มาหลายบั้นท้ายอยู่ หลายตูดอยู่พี่น้อง มากับแจ่วพริกป่นนะพี่น้อง เพื่ออยากกินเผ็ดๆก็เอาไว้ถ้าจ้ำนะพี่น้อง ครับ มีผักมากินแกล้มก็เป็นต้นหอมนะครับ ผักชี ฝั่งนี้ อันนี้ต้นหอม แล้วก็บักถั่วพู แล้วก็บักแตงพี่น้อง มากินกับข้าวเหนียวติ๊บเก่าครับ มีกระติ๊บนี่ไปใสนี่สบายใจเลยพี่น้อง แต่ว่ามื้อนี้ร้อนพี่น้อง อากาศแดดเปรี้ยง ร้อน แล้วก็บ่มีลมพี่น้อง อากาศนิ่ง ก็เอาบรรยากาศทุ่งนาที่หว่านนาหว่านข้าวแล้วนะครับ มาฝากพี่น้องนะครับ แต่ก่อนที่แซ่บครับ ต้มส้มตูดเป็ดนะพี่น้อง ขออนุญาตนะครับ ขออนุญาตแก้คาวนะ คือเก่าพี่น้อง ก็ขออนุญาตนะครับ ก่อนกินข้าวกันได้แก้คาวแล้ว มันก็สิกินข้าวแซ่บนะพี่น้องเนาะ ก็รบกวนพี่น้องนะครับ กดติดตาม กดไลค์ กดแชร์ ให้แก่อีแอบแซ่บนี่นะพี่น้องเด้อ ถ้าเข้ามาเบิ่ง ว่าสิเป็นแฟนเพจ Facebook หรือว่า YouTube นะฮะ ถ้าเข้ามาเบิ่งแล้ว บ่ทันได้กดติดตาม บ่ทันได้กดไลค์ กดแชร์ให้ก็รบกวนพี่น้องกดติดตาม กดไลค์ กดแชร์ให้ เพื่อเป็นกำลังใจเด้อพี่น้องเด้อ ขออนุญาตนะครับ ขออนุญาตแก้คาวนะ อย่าว่ากันเด้อพี่น้องเด้อ ต้มเองพี่น้อง ซดน้ำฮ้อนๆ เปิดฝากระติบข้าวกัน โอ้ย ฮ้อนๆ พี่น้อง ข้าวเหนียว อันดับแรกก็จ้ำข้าวเหนียวกัน โอ้ย ฮ้อนพี่น้อง บ่มีลมเลยมื้อนี้ นี่ มาแล้ว มันยังมาทางนี้ได้นี่ ไปเลยพุ้น น้อง งัวมาพี่น้อง มึงพี่น้องตูด ต้มเปื่อยๆ โอ้ หอมครับพี่น้อง นี่ตัวเมนูปากมันนะพี่น้องนะ ขอโทษขออภัยเด้อคันปากมัน นัวครับ ซดไวบ่ได้ น้ำมันฮ้อน โอ้ แต่ว่านัวพี่น้อง มึง ตูดเป็ดเอามาต้มส้มพี่น้อง ใส่ต้นหอมนำ ถั่วพูก็แซ่บๆ หม่องคันนาข้างหลังเนี่ย พอมีหญ้าให้งัวได้กินอยู่พี่น้อง ยังกระดิ่งงัวเลยพี่น้องเด้อ โอ้ แซ่บไปดี หอมหอม มึงพี่น้อง มึงเนี่ยมัน ลมมาหน่อยหนึ่งก่อน ต้มกะฮ้อน อากาศกะฮ้อน อร่อย กระดิ่งงัว ต้มใส่ใบมะขามอ่อนมันก็สินัวๆ พี่น้อง ผมเคยเอามาทอด ว่าทอดกินกับส้มตำพี่น้อง ก็แซ่บ ทอดตูดเป็ดนะครับ ตูดเป็ดทอดนะพี่น้อง แซ่บ มันก็เลยมาต้องมาต้มส้มมึง ลมมาโอ้ เอาพี่น้อง เอาแดดนำ ลมก็มาหน่อยๆ หนึ่ง อันนี้อยู่ใต้ฮ่มไผ่พี่น้อง นัวอยู่เนี่ย พี่น้อง เนื้อมัน ฮ้อน น้ำต้มยังฮ้อนอยู่ โอ้ มันหอมนำพี่น้อง มาแล้วพี่น้อง โอ้ย แซ่บพี่น้อง แต่มันเอา อันที่เสียงรบกวนนี่ก็ขอโทษขออภัยด้วยพี่น้อง เสียงกระดิ่งงัว เอาส่ำนี้ก่อน ครับ กะมื้อนี้พาพี่น้องมาแซ่บครับ ต้มส้มตูดเป็ดนะพี่น้องเนาะ ตูดเป็ดหรือบั้นท้ายเป็ดนะครับ ต้มใส่ใบมะขามอ่อน โอ้ย แซ่บพี่น้อง แซ่บอีหลี โอ้ย ลมเพิ่งมามื้อนี้ ฮ้อน ฮ้อนแดด มันเอาแดดนะพี่น้อง แต่ว่านี่ พอกินเสร็จแล้วลมเพิ่งมาพี่น้อง แต่ก็มีเสียงกระดิ่งนะ กระดิ่งงัวพี่น้อง อันนี้เหลือสองอันนี่ก็เดี๋ยวเอาไปแกล้มพี่น้อง ครับ ก็ขอบคุณพี่น้องที่ให้เกียรติเข้ามารับชมนะครับ ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจ แล้วก็ขอบคุณทุกคอมเมนต์นะพี่น้องเนาะ สำหรับพี่น้องที่เข้ามารับชมแล้วบ่ทันได้กดติดตามให้ก็รบกวนพี่น้องนะครับ กดติดตาม กดไลค์ กดแชร์ให้กับอีแอบแซ่บนะครับ บ่ว่าสิเป็นทั้งแฟนเพจ Facebook หรือว่าทาง YouTube นะครับ ชื่อช่องเดียวกันครับ ชื่อช่องอีแอบแซ่บนะครับ ก็กดให้เพื่อเป็นกำลังใจด้วยพี่น้องเด้อ คลิปนี้ก็แค่นี้นะครับ ขอบคุณหลายๆ ครับ สวัสดีครับ